멸치가 80을 이길 수 있다고? 컴퓨터? 이겨. 진짜로? 못 이길 수도 있어요. 해봤어요? 이겨 100%. 난 갈수록 제일 못. 대략 어느 정도인 거야? 오, 약하다. 나도 좀 약하거든. 가져 치라. 자, 시작. 자, 시작. 목소리가 세네. 저 표정 봤어. 얄미워. 막 때리고 싶은 얼굴이죠. 저 표정 봤어. 오늘 우리 계속 얘기했던 거 투쌤, 샌드쌤 한번 대결 네. 계속 해보고 싶다고 그래서. 제가 생각했던 4대기 싸움 생각했는데요. 쌀의 기록이 수익이다. 얼굴 날아가는 거 아니야? 오! 기절시켰잖아요. 오 대박. 아 미치겠다. 그럼 불알에 발로 차기. 불안해. 미치겠다. 그럼 내가 먼저 할게요. 엄청 세게 불알 치면 그 사람 기절해가지고 그냥 도망가면 되잖아. 원래 이런 거예요. 모체리 아직 여기 독한 거래. 인생이 걸리면 괜찮아요. 모체리 장가 가야 되는 거 아니야? 아니 근데 아직 진짜 나쁜 사람. 웃음 참기 되게 잘하시겠어요. 무슨 잡기? 얘 웃음 못 참아요. 잘 참죠. 아니 뭐 예를 들어 막 입에 음식이 약 얼마 정도 집어넣을 수 있냐 약간 그런 거다 진짜. 마지막으로 놓기? 입 지금 딱 봤을 때 크기는 오치가 더 큰 거 같은데. 그쵸? 보기에는. 근데 또 깊어요 세명이. 난 목구멍까지 다 집어넣어요. 유연해요. 내 입이. 이거 이거예요. 입이 유연한 건 뭐예요? 마지막에 괜찮은데? 그 탄산수 빨리 먹기. 그런 거 괜찮은데. 콜라? 탄산수. 빨리 먹고 트름 안 하게. 트름 안 하기. 아니면 그거 없어요? 그 소리 이렇게 재우는 데시벨. 아 맞아. 그 드럼 크게 하는 사람. 나는 드럼 하고 싶을 때 할 수 있어요. 진짜. 지금 해보세요. 이거 고기 진짜. 자, 저거 해. 이제 한번 본격적으로 그냥 자 해볼까요? 내 핸드폰 어떡해. 내 핸드폰 아니니까 상관없어요. 첫 번째 도전. 네. 우리가 다 저걸 보고 있어야겠다. 최고 높게 나온 것만 딱 체크하면 되죠. 보이네. 막이 할 것 같은데. 막이 한번 재볼까? 진짜. 몇 나왔어? 못 봤어. 70. 이제 소리가 났어. 두 번. 칠십육. 76. 야, 옥수리 최고 점수 79. 약해. 미치겠다. 너무 재밌다. 이건 80이었어. 80이었는데. 짜증난다 진짜. 지금 우리 영수한 거잖아 여기서.
40일 찍었어. 이미 이겼어. 한쪽판에. 햄스터 손. 아 정말. 눈이 나갈 것 같은데? 아 이거 기분이 왜 이렇게 좋지? 아 너무 와. 그럼 투쌤 배틀 첫 번째 도전했습니다. 완료. 예. 가만. 투쌤 배틀 보고 싶은 도전 있거나 아니면 배틀 있으면 우리한테 알려주세요. 우리 그렇죠. 한번 하도록 하겠습니다. 그다음에 오리보다 나는 이런 거 자신 있다. 하고 싶다. 무조건 이긴다. 아니면 난 오칠이하고 이거 배틀하고 싶다. 난 해밀턴 형하고 이거 하고 싶다. 그냥 댓글로 올려주시면 우리 어떻게든 연락할게요. 자 여러분 댓글 많이 남겨주십시오. 그렇습니다. 그럼 다음에 투쌤 배틀 이어가도록 하겠습니다. 도샘 배틀! 도샘 배틀! 투쌤 배틀! 투쌤 배틀! 들어오라고 자신 있어? 들어오라고 기다리고 있어.